คนเมื่อบ่มีศีลมีธรรมเป็นไปได้เบิดนั่นล่ะ ญาติโยมเอ๋ยนะ มาเบิ่งนะ ด้วยเหตุนี้เฮาก็ไปแก้ไขอิหยังบ่ได้ดอก อย่าสิไปหลง เฮาบ่ได้เกิดมาเพื่อแก้ไขบุคคลนั้นบุคคลนี้ดอก เฮาเกิดมาเพื่อเป็นกลไกของมนุษย์โลกผู้หนึ่งซื่อๆ นั่นนะ เฮ็ดจั่งใดเฮาจั่งสิอยู่เป็นสุข ในช่วงที่เฮาแวะมาอยู่บนโลกใบนี้ 50 ปี 70 ปี อายุเฮาได้มานี่นะ เฮ็ดจั่งใดสิอยู่เป็นสุข ก็อยู่ในหลักของศีลของธรรมนี่ล่ะ เฮาเกิดมามีบุญเก่าหนุนส่ง วาสนาส่งเข้ามา ได้พบพ้อหลักธรรมคำสอนในทางพระพุทธศาสนา ก็อย่าทิ้งโอกาสนี้ให้มันหลุดลอยไปนั่นนะ รีบฉกฉวยเอาไว้ศึกษา ดังคำเพิ่นว่า เมื่อเฮาปฏิบัติธรรมถึงธรรม ธรรมะก็คุ้มครองผู้ประพฤติปฏิบัติธรรมนั่นแหละ นั่นนะ คุ้มครองบ่แม่นว่ามีองครักษ์มาถือสาสาอาวุธคุ้มครอง คุ้มครองคือฝึกผู้ปฏิบัติธรรมก็พร้อมด้วยสติปัญญา บาดนี้ เมื่อพร้อมด้วยสติปัญญาล่ะ ปัญญามันก็คิดแอกว่า เรื่องมันเป็นอยู่แบบนั้นนั่นนะ ไม่ใช่หน้าที่ของเรานะ อย่าไปฝากความหวัง อย่าไปเทใจให้ผู้นั้นผู้นี้นั่นนะ